หาบ่ง่ายดังใจ๋ บ่ควรไปยกยื่นนา บ่มีใจ๋จื้นเจยบ้านเฮา หื้อตานนั้นใส บ่หนใดดันใดมาบุญนั้นนา ใฝ่หอยเกิดแต่น้อยใหญ่มา ยังบ่มีใผจักหันนะ ส่วนสวรรค์เมืองฟ้าเขาเล่าว่า ดอมได้นรกหลายดำไต้บาปฮ้อนไหม้ นั้นเล่าเป๋นกรรมเก่าเมินนาน สูหื้อตานนั้นโสด จักมีประโยชน์อันใด ควรนำไปเมียดไว้ ยังได้ใจ๊วันลม จักเป๋นคนเมื่อหน้าได้ฮับสาสุราหันตันต๋า อิ่มต๊องแหลกผ้านุ่งยองแพรพัน สุขคืนวันค่ำเจ๊าแลนา ตัสมาเหตุนั้นนา ต้านตังหลายเอ๋ย กั๋นว่าเขาตังหลาย ได้มวยม้างจากโลกกว้างโลกา บาปนั้นปาส่งอยู่หมกไหม้อยู่อบาย ตุ๊กข์หลายไหม้มาบ่ได้ขาดคืนวัน กั๋นผ่านป๊นจากมรณะหกวิบาก มีบ่เหือดได้เกิดมาเป๋นคน มีตั๋วต๋น ผากฮ้ายกำตอบสายตวยตัน เป๋นคนหูตันหนวกใบ้ ได้ฮ้อนไหม้เครื่องกาแลนา เหตุนั้นไส้คนใหญ่น้อยญิงจาย จุ่งขาดนิ่งเว้นขาดตาง ไหม้มาดบัวดำ ป้ำเป็งธรรมผาเสริฐ ปาหื้อเกิดสวัสดี กายกรรมมีเป๋นเก๊า วาจาเล่าเป๋นสอง ใจ๋นั้นปองติดต่อ อย่าได้ก่อกรรมเวร จักเครื่องเข็ญเมื่อซอย บาปจ่องหอยปายลูน กระตำบุญอย่าขาด อย่าประมาท ย่อตานศีลเจียงคาน ห้าแปด หมั่นกดแขวดฮักษา บุญจักปาส่งอยู่ แม่นว่าอยู่เมืองคน บ่ทาล้นฮ้อนไหม้ คนใหญ่น้อยหุ้มหนากั๋น ใก้กาต๋ายจากลา ลาพรากเมืองคน ก็เอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ หรือผายผันไปรอดเวียงแก้วยอดเนรปาน ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษจา ของเหตุรัตธรรมเตสนากรรม ปามาแต่งใบ ก็บังคมสมเร็จสละเดช เอาละ ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า หูหน้าต๋าลายหมดบ่าเดี่ยวนี้ บ่าเดี่ยวนี้เตศน์ธรรมนี่บ่เหมือนบ่าก่อนละเนาะ โต้ ผูกเดียวนี่บ่ใค่จะจบละนะ หูลาย หน้าต๋าลาย นะ หูดังวิงวังวิงวัง อันนี้ก็เป๋นไปต๋ามสภาพของสังขารเนาะ อาตมาภาพได้แสดงพระธรรมเตสนามีจื้อเรื่องว่ากรรมปามาแต่งใบ้ นะ ศรัทธาญาติโยมป้อโยมแม่ตังหลายตี้ฟังอยู่ตางสถานีวิทยุ หรือติดต๋ามตางเฟซบุ๊กก็ดีนะ ก็ขออนุโมทนาเป๋นอย่างสูง ต่อไปก็จะได้อธิบายเนื้อหาสาระความตี้เตศน์ไปตะกี้นะ หื้อโยมป้อโยมแม่ตังหลายได้เข้าอกเข้าใจ๋สักเล็กสักน้อย ก่อนตี้จะได้ฮับโทรศัพท์หน้าใหม่นะ จากบรรดาคณะศรัทธาญาติโยมตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าสมัยนึ่งอยู่ตี้เมืองปาราณสี ก็มีตุ๊เจ้าต๋นนึ่ง ศรัทธาญาติโยม ก็มีความสงสัยว่า เอ๊ะ ทำไมว่าคนเกิดมาในโลกนี้ มีจีวิตบ่เหมือนกั๋น นี่ บางคนร่ำคนรวย บางคนตุ๊กข์ยาก นะ บางคนอยู่ในสถานตี้ดีนะ บางคนอยู่ในสถานตี้บ่ดีเนาะ บางคนก็มีบ้านมีจองอยู่ต่างประเทศ บางคนก็มีบ้านมีจองอยู่ตี้ต๋ามต้งต๋ามแนนะ บางคนก็มีคฤหาสน์หลายร้อยล้านอยู่อาศัย บางคนก็อยู่ในเมืองใหญ่ๆ บางคนก็ โอ้ อยู่ต๋ามฮ่อมห้วยนะ บางคนก็เซาะหาเจ๊ากิ๋นค่ำ บางคนนี่นะ มีข้าวป๋าอาหารเปิ้นมายอมาเกณฑ์หื้อ บางคนก็ตุ๊กข์ขนาด ศรัทธาญาติโยม บางคนก็เป๋นใบ้ บางคนก็หูหนวกต๋าบอดนะ บางคนก็ตี๋นกุดมือกุด ทำไมชีวิตของมนุษย์ตังหลายเหล่านั้นถึงบ่เหมือนกั๋น ตุ๊เจ้าต๋นนี้สงสัยอย่างอี้ ศรัทธาญาติโยม ก็เลยเข้าไปเฝ้าพระพุทธเจ้าแล้วก็ไปถามเนาะ ว่ามันเป๋นด้วยเหตุสันใดจา อี้เนาะ พระพุทธเจ้าก็ได้เตสนาธรรม แล้วก็ยกเอาตั๋วอย่างนิทานหนึ่งเรื่อง ขึ้นมาเป๋นอุปมาอุปไมยเปรียบเทียบหื้อหันภาพชัดเจน ว่ามีอยู่ในสมัยนึ่งเนาะ มีผัว มีเมีย มีลูกนะ มีครอบครัว ครอบครัวนึ่งสี่คน ศรัทธาญาติโยม เกิดมา โอ้ คนนึ่งหูหนวก คนนึ่งต๋าบอด คนนึ่งเป๋นใบ้ นี่ ครอบครัวตึงครอบครัวเลยนะ ศรัทธาญาติโยมนะ อยู่มาวันนึ่งเนี่ยนะ สามีนะ ผู้นำครอบครัวของครอบครัวนี้เนาะ ไปต้งไปนานี่เนาะ นะ ผู้นำครอบครัวนี่ต๋าดีลูกเนาะ ศรัทธาญาติโยม ต๋าดีลูกนะ แต่ว่าเป๋นใบ้แหมเมาะ เป๋นจะใดนั้นนะ ต๋าดีอยู่แต่ว่าเป๋นใบ้ ไปต้งไปนานะ เสร็จเรียบร้อย ก็ไปปะใส่ป้อก๊านะ ก็ไปปะใส่ป้อก๊า ป้อก๊านี่นะ เปิ้นก็มาซักถามว่า หนตางไปเมืองปาราณสีเนี่ย เข้าตางใด ไปตางออกกา ไปตางเหนือกา ไปตางตกกา ก็ว่าไปตางใต้นี่ ป้อจายคนนี้เนาะ โอ้ เพราะความตี้ว่าเป๋นใบ้โตย หูหนวกโตยเอี้ย ศรัทธาญาติโยมนะ ก็เข้าใจ๋ว่านะ ก็เข้าใจ๋ว่านะ ป้อก๊าตึงสามคนนี้นะ จะมาขอซื้อตี้ไฮ่ตี้นานะ จะมาขอซื้องัวนะ เอาไปก๊าเอาไปขายนี่ลูกนะ ก็อะลึงตึงตังกั๋นไปกั๋นมานะ ป้อก๊าเปิ้นถามว่า หนตางไปในเมืองเนี่ยไปตางใดหา นี่เนาะ ป้อลุงนะ หนตางเข้าไปตางเมืองไปตางใดหา ป้อลุงนั่นก็บอกว่า งัวสองตั๋วนี่เฮาบ่ขายนะ เพราะว่าถ้าเฮาขายไป เฮาก็บ่ฮู้ว่าจะเอาหยังมาเยียะไฮ่เยียะสวนเนี่ย มันไปคนอย่างคนอย่างกั๋นไปอะ ก็เลิกแล้วกั๋นไปหา ศรัทธาญาติโยม สื่อสารกั๋นบ่ฮู้ความกั๋นนะ ตกเมียมัน ศรัทธาญาติโยมนะ ก็เป๋นใบ้ เป๋นใบ้ตวย เป๋นหูหนวกตวย ก็ไปส่งข้าวหื้อกับผัวเนาะ แล้วทีนี้นี่ มันก็มีนกหมู่ก๋าเนี่ยมันมากิ๋นข้าวเนาะ มันก่ำลังเกี่ยวข้าวใหม่ลูกเนาะ มากิ๋นข้าวในต้งในนาน่ะนะ ผัวของมันก็ทำเป๋นไล่นกนะ เอางอนไถอะ ศรัทธาญาติโยมเนาะ ก็ไล่แฮ้งไล่ก๋าอะหยังต่างๆ ในต้งในนานะ แล้วก็ส่งเสียงดังเอิ๊กอักเอิ๊กอัก ต๋ามก้งต๋ามก้งต๋ามนานะ สุดท้ายแล้วเมียมันไปหันอย่างนั้นก็เข้าใจ๋ว่า ผัวของมันเนี่ยหายใจ๋ยากกิ๋นข้าวนะ ก็เลยโขดนะ เผลอๆ นี่จะเอางอนไถนั่นน่ะ มาปุ๊บมาฟันตั๋วของมันก็ได้ อย่าเข้าใจ๋เป๋นแหมอย่างอี้ เหมาะศรัทธาญาติโยม ปิ๊กมาบ้านมาหาลูกสองคนนะ ลูกสองคนนี่ก็นะ เมื่อหันแม่แล้วนะ หันหน้าหันต๋าแม่ของตั๋วเก่าก็ดูสีท่าว่าเคียดแล้วก็กั๋วมาตวยนะ ก็เลยถามว่าแม่เป๋นอะหยัง นี่เนาะ แม่เป๋นอะหยัง นี่เนาะ นะ แม่ก็เออเอออาอา ศรัทธาญาติโยมเป๋นใบ้อะเนาะ จี้ปุ้นจี้เพ่ เอา เป๋นอย่างอั้นเป๋นอย่างอี้ นี่เนาะ ยำหัวภาษามือภาษากายอย่างเขานะ ลูกก็ซ้ำมาเข้าใจ๋ว่าแม่เนี่ยนะ ก่ำลังว่าด่าตั๋วเก่านะ หาว่านะ เข้าอกเข้าใจ๋ว่าหาว่าเฮาผู้เป๋นลูกเนี่ย บ่ป้อบ่จ้วยป้อ ป้อบ่จ้วยแม่ ทำก๋านทำงาน เออ เป๋นอย่างอี้ ผิดไปกั๋นหื้อหมด ศรัทธาญาติโยม เนี่ย คนนึ่งหูหนวกต๋าบอดเนาะ คนนึ่งเป๋นใบ้นะ คนนึ่งเป๋นใบ้ตวย หูหนวกตวย ต๋าบอดตวย เอ้อ ศรัทธาญาติโยมครอบครัวนี้ สื่อสารกั๋นบ่ฮู้เรื่อง เป๋นอย่างอี้กั๋นไปหมดตึงครอบครัวนะ พระพุทธเจ้าเปิ้นก็เลยตรัสนะ ว่าสาเหตุตี้ครอบครัวป้อแม่ลูกตึงสี่คนนี้เนี่ยเนาะ เกิดมาหูหนวกต๋าบอด เป๋นบากเป๋นใบ้อย่างอี้ สื่อสารภาษาบ่ฮู้ความกั๋นอย่างอี้ ก็ด้วยเหตุผลตี้ว่า ในอดีตชาติตี้ผ่านมานี่นะ ตึงสี่คนเนี่ยเกิดอยู่ในครอบครัวเดียวกั๋นเนาะ แล้วทีนี้ศรัทธาป้อแม่ปี้น้องจาวบ้านนี่ เปิ้นไปทำบุญทำตาน เปิ้นไปฮักษาศีล เปิ้นไปเจริญเมตตาภาวนา เหนือตกออกใต้ เปิ้นแป๋งวิหาร ดีเนาะ เปิ้นแป๋งศาลา เปิ้นไปขุดน้ำบ่อก่อศาลา เปิ้นไปกิ๋นไปตานตี้วัดตี้วา เปิ้นไปทำบุญทำตาน ตานขันข้าวขันป๋า เปิ้นไปฮ่วมกิจกรรมของวัดเหนือวัดใต้ เปิ้นไปทำอะหยังสะปะสะเปด ตี้เกี่ยวกับสาธารณกุศล ตี้เกี่ยวกับประโยชน์ ตี้เกี่ยวกับบุญ ทานศีลภาวนา ศรัทธาญาติโยม แต่ว่าครอบครัวนี้มีกายกรรม วจีกรรม มโนกรรม ตี้มีมิจฉาทิฏฐิ ศรัทธาญาติโยมนะ ก็ไปว่าหื้อเปิ้นนะ ก็ไปอู้ในตางสิ่งตี้บ่ดีตังหลายหื้อเปิ้น ว่าสูเขาหมู่นี้นะ เอาข้าวของเงินทอง เอาข้าวป๋าอาหาร เอาของดีๆ ตังนั้นน่ะนะ ไปถวายพระพุทธพระธรรมพระสงฆ์ สูฮู้ก่อนะ ว่าบุญมันมีแต๊หือ บาปมันมีแต๊หือ สวรรค์มันมีแต๊ก่อ หม้อนรกมันมีแต๊ก่อ ตั้งแต่ข้าเกิดใหญ่มาเนี่ย บ่าเดี่ยวเนี่ย จ๋นเถิงอายุ 50-60 ปี๋เนี่ย ข้าบ่หันบุญตี้มันเป๋นตั๋วเป๋นติ่นกำเตื้อ ข้าบ่หันบาปตี้มันเป๋นตั๋วเป๋นติ่นกำเตื้อ ข้าบ่เกยหันหม้อนรก ข้าบ่เกยหันสวรรค์กำเตื้อนะ สูเขานี่เป๋นคนตี้ง่าว อี้เนาะ อู้ง่ายๆ ภาษาจาวบ้านเนาะ นะ ปากั๋นไปทำอะหยังบ่ฮู้นะ สิ่งตี้บ่มีประโยชน์ สู้เอาเงินเอาทองเอาคำอะหยังต่างๆ เหล่านี้นะ มาเลี้ยงปากเลี้ยงไส้ มาหื้อหมูหื้อหมา เลี้ยงก๋าเลี้ยงไก่ เลี้ยงงัวเลี้ยงควายดีกว่า เพราะว่าถ้าเฮาเลี้ยงมันแล้ว เฮาก็ยังสามารถตี้จะได้กิ๋นจิ๊นกิ๋นเนื้อในวันข้างหน้า อันนี้เปิ้นฮ้องว่าเป๋นประโยชน์นักกว่ามาเยียะกั๋นอย่างอี้ นี่ลูก เปิ้นฮ้อยฮอม เปิ้นแป๋งวิหาร มันก็ตึงบ่ฮอมกับเปิ้นนะ เปิ้นแป๋งศาลาเนี่ย มันก็บ่ฮ้ายบ่ฮอมกับเปิ้น นี่ ศรัทธาญาติโยมตังหลาย ครอบครัวนี้สั่งสอนกั๋นอย่างอี้ ต๋ายจากภพนั้นไปแล้ว ศรัทธาญาติโยม โอ้ เกิดออกมาเป๋นคนแหมจาตินึ่งเนาะ นะ ป้อแม่ลูกเต้าเป๋นบาปเป๋นใบ้ ใบ้ หูหนวกต๋าบอด มือปุด ตี๋นปุด เนี่ย ศรัทธาญาติโยม ด้วยบาปด้วยเศษกรรมนะ ตี้ครอบครัวนี้ได้สร้างเอาไว้ ก็เลยเกิดมาเป๋นครอบครัวตี้หูหนวกต๋าบอด มือปุด ตี๋นขาดนะ ก็ด้วยตี้ว่านะ สร้างกายกรรม วจีกรรม มโนกรรม ซึ่งในตางพระพุทธศาสนาเปิ้นฮ้องว่า อกุศลกรรมบถ ทางด้านก๋าย ทางด้านวาจา ทางด้านจิตด้านใจ๋ ศรัทธาญาติโยมตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นสอนหื้อหมู่เฮาตังหลาย หื้อทาน ศีล และก็ภาวนาเป๋นเก๊าเป๋นหลักชัย ทาน ศีล ภาวนาเนี่ย ศรัทธาญาติโยม มันเป๋นประตู๋ตี้จะเปิดเข้าสู่สวรรค์ เปิดเข้าสู่แห่งก๋านสร้างคุณงามความดี เปิ้นสอนหมู่เฮาต้านตังหลายแล้ว ทางใดตี้เป๋นกรรมดี ทางด้านก๋าย ทางด้านวาจา ทางด้านจิตใจ๋ หื้อทำนะ เปิ้นฮ้องว่ากุศลกรรม ตางใดตี้เป๋นตางบ่ดี ตางด้านก๋าย ตางด้านวาจา ตางด้านจิตด้านใจ๋ อย่าทำ เปิ้นฮ้องว่าอกุศลกรรม และก็อกุศลกรรมตั๋วนี้ ศรัทธาญาติโยม กรรมทางด้านก๋าย วาจา ใจ๋ตั๋วเนี้ยเนาะ มันจะส่งผลทำหื้อบาปเนี่ย มันติดตั๋วของเฮาไปทุกภพทุกจาติเนาะ โยมป้อโยมแม่ตังหลายก็ฮู้หันกั๋นอยู่เนาะ คนในสังคมเฮามีหลายระดับ ตั้งแต่คนร่ำคนรวยเนาะ คนมีฐานะปานก๋าง จ๋นเถิงคนตุ๊กข์ยาก ยาจกอนาถา คนบาปคนใบ้อะหยังต่างๆ มีสะป๊ะสะเปดไปแหมหมด ก็ย้อนกรรมของแต่ละคนตี้ได้สร้างได้ทำมาบ่เต้ากั๋นนั้นเนาะ นะ มันก็เลยเกิดเป๋นอย่างอี้ขึ้นมาในสังคม นี่ พระพุทธเจ้าสรุปอยู่แล้วนะ เปิ้นก็เลยจักจวนหื้อศรัทธาญาติโยม ป้อแม่ปี้น้องตังหลาย อุบาสกอุบาสิกา หื้อหมั่นทำบุญสุนทรทาน ทานศีลภาวนาไปไจ้ๆ เพราะว่าทานศีลภาวนานั้นมันจะเป๋นประตู๋นะ หื้อหมู่เฮาตังหลาย ไปปะไปปบในสิ่งตี้ดีตังหน้า เจื้อพระพุทธเจ้าเต๊อะ ศรัทธาญาติโยม เพราะเปิ้นเป๋นนึ่งเดียวตี้ตรัสฮู้ธรรมในโลกนี้ เปิ้นผ่านอดีตจาติ ผ่านทุกสิ่งทุกอย่างมาหลายภพหลายจาติแล้ว จ๋นได้มาบรรลุธรรมเป๋นพระสัมมาสัมพุทธเจ้า แล้วก็ได้นำธรรมกำสอนตี้ดีตี้ประเสริฐต่างๆ เหล่านั้น มาสอนหื้อหมู่เฮาตังหลาย เปื้อตี้จะหื้อหมู่เฮาตังหลายนั้น นำไปประพฤติปฏิบัติ ในภพหลายจาติเปิ้นฮู้แล้วว่าเป๋นอะหยังอย่างใดนะ ถ้าเฮาบ่เจื้อเรื่องกรรม บ่เจื้อเรื่องบุญ บ่เจื้อเรื่องบาปเนาะ นะ สุดท้ายแล้วนะ เฮาก็จะเป๋นคนตี้มีมิจฉาทิฏฐินะ ความเห็นตี้ผิดก็จะเหมือนกับครอบครัวเนี้ยนะ ตี้เกิดมาแล้วเนาะ เป๋นใบ้หูหนวกต๋าบอด ขาปุดตี๋นปุดเนี่ย ศรัทธาญาติโยมนะ เพราะฉะนั้นก็ อันนี้ก็คงจะเป๋นพระธรรมเตสนาตี้อาตมาภาพได้บรรยายมาตลอดระยะเวลา 50 นาทีตี้ผ่านมานะ เอาละ ก่อนตี้จะฮับสายหน้าไมค์แหม 10 กว่านาที อาตมาภาพก็ขอบอกบุญศรัทธาญาติโยมเน่อ วันตี้ 15-16 พฤศจิกายน 2568 ตี้จะเถิงนี้ ขอเจริญพรคณะศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย ได้ร่วมบุญงานปอยหลวงของคณะศรัทธาวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันตี้ 15 เป๋นวันตานเสนาสนะนะ ตานศาลาอเนกประสงค์ แล้วก็ตานห้องน้ำ แล้วก็มีพิธีสืบโหราจาต๋าหลวง ถวายจตุปัจจัยไทยธรรมไทยทานแด่พระเจ้าพระสงฆ์ 61 ต๋น และวันตี้ 16 หัววัดหัววาต่างๆ ในเขตจังหวัดเจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน อำเภอเวียงป่าเป้า หลายหัววัดหัววาด้วยกั๋น ก็จะได้นำเครื่องไทยทาน เนาะ ได้น้อมนำมาถวายฮ่วมกิ๋นฮ่วมตานกับคณะศรัทธาวัดหนองยาวเนาะ 10 ปี๋ก็มีจัดแถนึ่งเตื้อเน่อ ศรัทธาญาติโยม ดังนั้นคณะศรัทธาญาติโยมตี้ฟังอยู่ตังบ้านตังจอง โยมป้อโยมแม่เนาะ โยมต๋ามฮิมต๋ามใก้นะ ตังอำเภอแม่สวยก็ดี ตังแม่ขจานก็ดี ตังเจียงใหม่ก็ดีนะ ตังหลายตี้หลายตังตวยกั๋น ก็ขอเจริญพรนะ เข้ามาฮ่วมบุญตวยกั๋น ในวันตี้ 15 วันตี้ 16 พฤศจิกายน 2568 ตี้จะเถิงนี้ตวยเน่อ เอาละ ต่อไปอาตมาภาพก็ขอฮับสายหน้าไมค์จากบรรดาคณะศรัทธาญาติโยมตี้ติดต๋ามตางสถานีวิทยุเนาะ เบอร์โทรศัพท์ 0820496971 เบอร์โทรวัดหนองยาว เจริญพร โทรมาได้เน่อ 0820496971 0820496971 ในงานนะ ศรัทธาญาติโยมมีซอเนาะ แล้วก็มีมหรสพอะหยังต่างๆ หื้อศรัทธาญาติโยมได้สดับฮับฟังเน่อ ตึง 2 วันตวยกั๋น มาวันตี้ 15 ก็ได้ฟังซอ มาวันตี้ 16 ก็ได้ฟังซอละคร มาผ่อซอละครตวยกั๋นนะ อันนี้ก็มาฮ่วมบุญกั๋นได้เน่อ ต่อไปสายตี้หนึ่ง เจริญปอน ครับ ไหว้สาครับ วันนี้เป๋นกระท่อนกระแท่นเน่อ จักเป๋น 2-3 วิ 4-5 วิเนี่ย สัญญาณอันอินเทอร์เน็ตมันบ่ค่อยดี บ่ทำ ครับ ครับ สัญญาณมันเนาะ มันบ่าเดี่ยวถ้ามันอากาศครึ้มๆ ครึ้มฟ้าครึ้มฝนอย่างอี้นะ มันจัดรายก๋านสด แล้วมีมันด้วยนะ ไปกำเดียวก็สะดุด ไปกำเดียวก็สะดุดอะ เออ ตี้มันสะดุดนี่ก็คือเนี่ยระบบอินเทอร์เน็ตเนาะ มันก็ ครับ อันว่านั่นเนาะ เนี่ยยังบ่ได้อะเฮ้ย แม่นเนาะ แม่นเนาะ ระบบอินเทอร์เน็ตนี่แหละเนาะ เอาละ ปอทำ อย่าลืมมาฮ่วมกั๋นเน่อ วันตี้ 15 เน่อ ลืมปอเน่อ ครับ อันคนบ้านเฮาเนี่ยวันตี้ 15 เนาะ บ้านเฮาวันตี้ 15 นะ ปันเปิ้น 16 นี่โคตานเข้า อ่ะ วะ 16 โคตานเข้าอีกอะ อ๋อ ไปตวยโคตานก็ได้เนาะ ไปตวยโคตานก็ได้ ไปตวยตุ๊เจ้าหัววัดก็ได้ แต่วันตี้ 15 นี่ แม่นๆ ทำบุญใหญ่เน่อ วันตี้ 15 นี่ทำบุญใหญ่เน่อ ครับ ครับ มา มีโอกาส มาตาม จะไปเถิง 2 วันนะ เออ ดีละ ใก้กั๋นนี่ยังแควนหน่อยเนาะ ครับ เอาโอกาสว่างครับเนาะ มา ได้ละ สาธุ ครับ โมทนาเน่อ ครับ มาเน่อ มาเน่อ 0820496971 เหลือเวลาแหม 6 นาที ใผฟังตะตี้ตังใดก็โทรมาเน่อ นะ จากจะฮู้ข้อมูลข่าวสารอะหยังอย่างใดก็เจริญพร นะ โทรเข้ามา 0820496971 นะ วันตี้ 15 นี่สืบโหราจาต๋าหลวงเนาะ แล้วก็ตานศาลาอเนกประสงค์และห้องน้ำนะ แล้วก็วันตี้ 16 นี่หัววัดหัววาอะหยังต่างๆ เข้าร่วมทำบุญเนาะ อันนี้ก็กำหนดก๋านแบบคร่าวๆ เนาะ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาพระอาจ๋ารย์เจ้า มาหันเน่อ โอ้ สัญญาณชัดเจนก่อแม่ต๋อนเจ๊านี่ เจ้า ก็เป๋นเก๋ณฑ์ตี้คั่น หยุดเป๋นครั้งเป๋นครั้งก่อนะ เออ อินเทอร์เน็ตมันบ่ค่อยจะดีเนาะ เดี๋ยวนี้มันครึ้มฟ้าครึ้มฝนละแม่ เดี๋ยวนี้นะ ถ้ามันมืดๆ บอดๆ อย่างอี้นะ อ๋อ สัญญาณอินเทอร์เน็ตมันก็จะหลุดจะหายพ่อง เจ้า แม่นนึกว่า โอ้ กำลังเป๋นเทปน์อยู่ใก้ เออ บ่ใจ้เทปน์อะ จัดสดอะแม่ นั่นน่ะ เจ้า จัดสด เอาละ โมทนาเน่อตี้โทรมาเน่อ เจ้า ให้ก๋ำลังใจ๋เน่อ สาธุ โมทนา โมทนา สาธุ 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 เจ้า 0820496971 ฮับสายต่อไป เจริญปอน จากตางใด นมัสการครับ ผมแฟนพันธุ์แท้ครับ โยมป้อโทรจากตางใดหา จากข้างวัดแม่ริมครับ อ๋อ ฟังกั๋นนักกั๋นหลายก่อตางปุ้นโยมป้อ โอ้ ฟังกั๋นนักกั๋นหลายครับเนาะ แต่ก็บ่โทรกั๋นบ่ดายครับเนาะ อ๋อ บ่โทรกั๋นแต่ฟังกั๋นอยู่ อี้ก็ดีใจ๋เนาะ ม่วนดีเนาะ อ๋อ รายก๋านละม่วนขนาดเลยครับเนาะ โยมป้อจื้อหยังก่อ บอกได้ก่อครับ ปิดความลับ เนาะ อ๋อ ได้ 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 บ่เป๋นหยัง จะใดก็โทรมาหากั๋นมันๆ เน่อ โอ้ ได้เลยครับเนาะ โอ้ ต้านเทศน์นี่ม่วนขนาดเลยครับเนาะ จะใดก็จ้วยกั๋นอนุรักษ์ฮักษาเน่อ ครับ สาธุ สาธุ โมทนา สาธุเน่อ โมทนาบุญเนาะ แหม 4 นาที โทรมา โทรมา 082 049 6971 นะ ก่อนตี้จะฮับสายก็อนุโมทนาบุญโยมปี้สิรินัท บ้านโป่งหนอง นะ โยมแม่สมศรีใจบุญ ปี้หนานอภิชัย บุษนาลี แม่อุ๊ยน้องแฮกเกอร์ บ้านป่างิ้ว โยมเบญจมาศ หวานหอม นะ แล้วก็พีรการ นะ พีรการ ตี้ฮับชมอยู่เนาะ โมทนาบุญทุกท่านตี้ติดต๋ามตางเฟซวัดหนองยาวเน่อ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาเจ้า แม่ศรีพันธ์ สะอาดแก้ว ป่าไม้แดง หมู่ 9 ดอยสะเก็ดเน่อเจ้า อำเภอดอยสะเก็ด ฝนอ่อยก่อตางปู๊นแม่ ดอยสะเก็ด ตกตั้งแต่ตี 5 มาแล้วเจ้า โอ้ นี่สัญญาณมันเลยวิดๆ ขาดๆ เนาะ นี่อะกะ ฝนตกตั้งแต่ตี 5 มาเลย ต๋อนนี้ยังตกแฮงมาอยู่เรื่อยๆ เจ้า ยังบ่ตก พายุเข้านะแม่เนาะ แม่นก่อ พายุเข้าเนาะ พายุเข้า แล้วแม่เอ็นดูหมู่คนปลูกนานะ กะข้าวบ่ได้เกี่ยวกั๋นนะ พระอาจ๋ารย์ โอ้ บัดเดี๋ยวนี้นะ ข้าวบ่ได้เกี่ยว ข้าวเต้า ฝนมันแหม แล้วก็อันข้าวถูกเหีย ข้าวก็ราคาถูกตวยเนาะ โลนึ่ง 3-4 บาทเอง ก็เลยมันจะได้จ๋ำเป๋นต้องละไว้ก่อนก่าเนาะ รอแดดมันออก เดี๋ยวอาจ๋ารย์ บ่คุ้มกับปุ๋ย ราคาข้าวปี๋นี้อะ เอ็นดูนาล่ะ เจ๊เปิ้นก็จะแก้ไขกั๋นคนเดียวอะแม่เนาะ เจ้า รอฟังเปิ้นแก้ไขกั๋นเนาะ เปิ้นจะมีจ้วยอะหยังอย่างใดพ่องเนาะ เจ้า พระอาจ๋ารย์ดูแลสุขภาพตวยเน่อเจ้า เหมือนกั๋น ดูแลสุขภาพตั๋วเอง เหมือนกั๋น ให้ดีเน่อเจ้า สาธุ เจ้า จะได้ก็มาแอ่วหากั๋นพ่องเน่อ 15 16 นี่เน่อ เจ้า เจ้า ไหว้สาเจ้า โต ต่อไปแหมนึ่งสาย เจริญปอน เจ้า ไหว้สาเจ้า โยมแม่จากตางใดหา ท่ากะเรือ อำเภอลี้เจ้า โอ้ อำเภอลี้ ตางลี้ฝนตกก่อโยมแม่ต๋อนนี้ ตกมาเดี๋ยวนี้หยุดแล้วเจ้า ตกอยู่แต่หยุดแล้วเนาะ ตางเวียงป่าเป้านี่ อ่อยน้อยๆ บ่ดายแต่บ่ตกเน่อ เจ้า บิณฑบาตได้อยู่ ตางเวียงป่าเป้านี่นะ เจ้า จะได้ก็ปะกั๋นนะโยมแม่เนาะ มาแอ่วหากั๋นพ่องเน่อ ไหว้สาเจ้า สาธุ เอาละ เวลาหมด หมดเวลา ศรัทธาญาติโยม ปะกั๋นใหม่นะ มรดกธรรมกำเมืองวัดหนองยาวในวันเสาร์หน้า และหวังว่าจะได้ปะหน้าปะต๋าศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย ตี้จะได้มีโอกาสได้เข้ามาร่วมทำบุญ วันตี้ 15 วันตี้ 16 พฤศจิกายนนี้ จะใดก็ตั๊กตายกั๋นได้เน่อ เอาละ อาตมาภาพขอนำรายการมรดกธรรมกำเมืองวัดหนองยาวจากลาศรัทธาญาติโยมไปแต่เพียงเต้าอี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง